penguinaudiobook.com God morgen. Καλημέρα. Καλημέρα. God dag. Καλημέρα. Καλημέρα. God ettermiddag. Καλό απόγευμα. Καλό απόγευμα. God natt. Καληνύχτα. Καληνύχτα. Vær så snill. Σας παρακαλούμε. Σας παρακαλούμε. Vær så god. Παρακαλώ. Παρακαλώ. Ja. Ναι. Ναι. Nei. Όχι. Όχι. God. Καλός. Καλός. Dårlig. Κακό. Κακό. Hyggelig å møte deg. Χαίρομαι που σε γνωρίζω. Χαίρομαι που σε γνωρίζω. Hvor er du fra? Από πού είσαι? Από όπου είσαι? Hva gjør du? Τι κάνεις? Τι κάνεις? Hva er telefonnummeret ditt? Ποιος είναι ο τηλεφωνικός αριθμός σας? Ποιος είναι ο τηλεφωνικός αριθμός σας? Takk så mye. Ευχαριστώ πολύ. Ευχαριστώ πολύ. Jeg beklager. Λυπάμαι. Λυπάμαι. Det høres bra ut. Ακούγεται υπέροχο. Ακούγεται υπέροχο. Jeg forstår ikke. Δεν καταλαβαίνω. Δεν καταλαβαίνω. Kan du gjenta det, er du snill? Μπορείς να το επαναλάβεις παρακαλώ? Μπορείς να το επαναλάβεις παρακαλώ? Kan du hjelpe meg? Μπορείς να με βοηθήσεις? Μπορείς να με βοηθήσεις? Hvor mye koster denne? Πόσο κοστίζει αυτό? Πόσο κοστίζει αυτό? Hvordan kan jeg hjelpe deg? Πώς μπορώ να σε βοηθήσω? Πώς μπορώ να σε βοηθήσω? Vennligst ring meg. Σε παρακαλώ, κάλεσε με. Σε παρακαλώ, κάλεσέ με. Ikke noe problem. Κανένα πρόβλημα. Κανένα πρόβλημα. Gratulerer med dagen. Χαρούμενα γενέθλια. Χαρούμενα γενέθλια. Vær forsiktig. Πρόσεχε. Πρόσεχε. Ikke bekymre deg. Μην ανησυχείτε. Μην ανησυχείτε. Hjelp. Βοήθεια. Βοήθεια. Hvordan har du det? Πώς είσαι? Πώς είσαι? Jeg kan ikke høre deg. Δεν μπορώ να σε ακούσω. Δεν μπορώ να σε ακούσω. Jeg liker det ikke. Δεν μου αρέσει. Δεν μου αρέσει. Gi meg beskjed hvis du trenger min hjelp. Εάν χρειάζεστε τη βοήθειά μου, ενημερώστε με. Εάν χρειάζεστε τη βοήθειά μου, ενημερώστε με. Jeg elsker deg. Σ' αγαπώ. Σ' αγαπώ. Jeg er glad. Είμαι χαρούμενος. Είμαι χαρούμενος. Jeg er veldig opptatt. Jeg har ikke tid nå. Είμαι πολύ απασχολημένος. Δεν έχω χρόνο τώρα. Είμαι πολύ απασχολημένος. Δεν έχω χρόνο τώρα. Jeg synes det er veldig bra. Νομίζω ότι είναι πολύ καλό. Νομίζω ότι είναι πολύ καλό. Bare et øyeblikk. Μια στιγμή. Μια στιγμή. Selvfølgelig. Φυσικά. Φυσικά. penguinaudiobook.com To. Dette er veldig viktig. Αυτό είναι πολύ σημαντικό. Αυτό είναι πολύ σημαντικό.
Jeg ønsker. Θέλω. Θέλω. Jeg vil ikke. Δεν θέλω. Δεν θέλω. Hvor? Όπου. Όπου. Hvor er? Πού είναι. Πού είναι. Hvor er toalettet? Πού είναι η τουαλέτα. Πού είναι η τουαλέτα. Hvor mye? Πόσο. Πόσο. Hvor mye koster det? Eller, hvor mye koster det? Πόσο κοστίζει. Ή πόσο κοστίζει. Πόσο κοστίζει ή πόσο κοστίζει. Klokke, klokka. Ρολόι. Ώρα. Ρολόι, ώρα. Når, Τι ώρα. Τι ώρα. når. Τι ώρα. Τι ώρα. Du har. Έχεις. Έχεις. Har du. Έχεις. Έχετε. Έχεις. Έχετε. Jeg forstår. Καταλαβαίνω. Καταλαβαίνω. Jeg forstår ikke. Δεν καταλαβαίνω. Δεν καταλαβαίνω. Forstår du? Καταλαβαίνεις. Καταλαβαίνεις. Det er. Είναι. Είναι. Er det. Είναι. Είναι. Hvor er togstasjonen? Πού είναι ο σταθμός των τρένων. Πού είναι ο σταθμός των τρένων. Hvor er toalettene? Vær så snill. Πού είναι οι τουαλέτες. Παρακαλώ. Πού είναι οι τουαλέτες, παρακαλώ. Til jernbanestasjonen. Vær så snill. Στο σιδηροδρομικό σταθμό. Παρακαλώ. Στο σιδηροδρομικό σταθμό, παρακαλώ. Til flyplassen. Vær så snill. Στο αεροδρόμιο. Παρακαλώ. Στο αεροδρόμιο, παρακαλώ. Jeg vil gjerne. Θα ήθελα. Θα ήθελα. Jeg vil ha taxi. Θα ήθελα ταξί. Θα ήθελα ταξί. Jeg heter Anders. Hva heter du? Με λένε Άντερος. Ποιο είναι το όνομά σου. Με λένε Anders. Ποιο είναι το όνομά σου. Jeg heter Maria. Με λένε Μαρία. Το όνομά μου είναι Μαρία. Με λένε Μαρία. Το όνομά μου είναι Μαρία. Ditt etternavn. Το επίθετό σου. Το επίθετό σου. Hva er jobben din? Ποια είναι η δουλειά σου. Ποια είναι η δουλειά σου. Jeg er fotograf. Είμαι φωτογράφος. Είμαι φωτογράφος. Hva studerer du? Τι σπουδάζεις. Τι μελετάς. Τι σπουδάζεις. Τι μελετάς. Jeg studerer engelsk. Σπουδάζω αγγλικά. Είμαι εκμάθηση αγγλικών. Σπουδάζω αγγλικά. Είμαι εκμάθηση αγγλικών. Hvor bor du? Πού μένεις. Πού μένεις. Hva heter du? Ποιο είναι το όνομά σου. Ποιο είναι το όνομά σου. Jeg heter Anna Pettersson. Με λένε Άννα Πέτερσον. Με λένε Άννα Πέτερσον. Hvor kommer du fra? Από πού έρχεσαι. Από πού έρχεσαι. Jeg kommer fra Uppsala, men jeg bor i Stockholm. Κατάγομαι από την Ουψάλα αλλά ζω στη Στοκχόλμη. Κατάγομαι από την Ουψάλα αλλά ζω στη Στοκχόλμη. Hva er ditt yrke? Ποιο είναι το επάγγελμα σου. Ποιο είναι το επάγγελμά σου. Jeg er bussjåfør. Είμαι οδηγός λεωφορείου. Είμαι οδηγός λεωφορείου. penguinaudiobook.com Tre. Takk og farvel. Ευχαριστώ και αντίο. Ευχαριστώ και αντίο. Ha det. Αντίο σας. Αντίο σας. Hvordan er været?
Πώς είναι ο καιρός? Πώς είναι ο καιρός? Hva vil du spise? Τι θα ήθελες να φας? Τι θα ήθελες να φας? Takk så mye. Ευχαριστώ πολύ. Ευχαριστώ πολύ. Takk skal du ha. Ευχαριστώ. Ευχαριστώ. Hotell Bellman, god morgen. Hotel Bellman, καλημέρα. Hotel Bellman, καλημέρα. God morgen. Har du et ledig rom? Καλημέρα. Έχετε ένα κενό δωμάτιο? Καλημέρα. Έχετε ένα κενό δωμάτιο? For en person. Για ένα άτομο. Για ένα άτομο. Ja, for en person. Ναι, για ένα άτομο. Ναι, για ένα άτομο. For i dag. Για σήμερα. Για σήμερα. Nei, i morgen. Όχι, για αύριο. Όχι, για αύριο. For en natt. Για μια νύχτα. Για μια νύχτα. Nei, i 6 netter. Όχι, για 6 νύχτες. Όχι, για 6 νύχτες. Ja, vi har et ledig rom. Ναι, έχουμε ένα κενό δωμάτιο. Ναι, έχουμε ένα κενό δωμάτιο. Og det er flott. Hvor mye er det? Ωμέγα, αυτό είναι υπέροχο. Πόσο κοστίζει? Αυτό είναι υπέροχο. Πόσο κοστίζει? 100 euro per natt. 100 ευρώ αναδιανυκτέρευση. 100 ευρώ αναδιανυκτέρευση. Hva vil du spise? Τι θα ήθελες να φας? Τι θα ήθελες να φας? 2 spesielle smørbrød, takk. 2 ειδικά σάντουιτς. Παρακαλώ. 2 ειδικά σάντουιτς, παρακαλώ. Og drikke. Και να πιω. Και να πιω. En stor pils vann, vær så snill, etter måltidet. Παρακαλώ μια μεγάλη λίμνη και νερό, μετά το γεύμα. Παρακαλώ μια μεγάλη λίμνη και νερό, μετά το γεύμα. Kan jeg betale? Μπορώ να πληρώσω. Μπορώ να πληρώσω. Sikkert. Det vil være 18 euro. Σίγουρα. Θα είναι 18 ευρώ. Σίγουρα. Θα είναι 18 ευρώ. Takk. Toget er forsinket, dessverre. Ευχαριστώ. Το τρένο δυστυχώς καθυστερεί. Ευχαριστώ. Το τρένο δυστυχώς καθυστερεί. Ja, det er en fotballkamp i Madrid. Ναι, υπάρχει ένας ποδοσφαιρικός αγώνας στη Μαδρίτη. Ναι, υπάρχει ένας ποδοσφαιρικός αγώνας στη Μαδρίτη. Ja, jeg skal dit også. Når kommer toget? Ναι, θα πάω κι εγώ εκεί. Πότε θα έρθει το τρένο? Ναι, θα πάω κι εγώ εκεί. Πότε θα έρθει το τρένο? Om en halvtime. Når starter kampen? Σε μισή ώρα. Πότε ξεκινάει ο αγώνας? Σε μισή ώρα. Πότε ξεκινάει ο αγώνας? Jeg ville ha billett til å reise. Θα ήθελα ένα εισιτήριο για ταξίδια. Θα ήθελα ένα εισιτήριο για ταξίδια. En billett til. Ένα εισιτήριο για. Ένα εισιτήριο για. Toget til Madrid. Το τρένο για τη Μαδρίτη. Το τρένο για τη Μαδρίτη. Toget fra Madrid. Το τρένο από τη Μαδρίτη. Το τρένο από τη Μαδρίτη. Toget fra Madrid til Paris. Το τρένο από τη Μαδρίτη στο Παρίσι. Το τρένο από τη Μαδρίτη στο Παρίσι. Først. Πρώτα. Πρώτα. Førsteklasses. Πρώτη τάξη. Πρώτη τάξη. Andre klasse. Δεύτερη τάξη. Δεύτερη τάξη. En enveisbillett. Εισιτήριο απλής διαδρομής. Εισιτήριο απλής διαδρομής. En tur-retur-billett.
Εισιτήριο μετεπιστροφής. Εισιτήριο μετεπιστροφής. Ingen røyking, ingen røyker. Χωρίς καπνίσμα, χωρίς καπνιστή. Χωρίς κάπνισμα, χωρίς καπνιστή. penguinaudiobook.com Hvor går bussen til München? Πού είναι το λεωφορείο για Μόναχο? Πού είναι το λεωφορείο για Μόναχο? Hvilket nummer? Ποιος αριθμός? Ποιος αριθμός? Hvilket sete? Ποια θέση? Ποια θέση? Sete nummer 5. Θέση 5. Θέση 5. Setebestillingsbilletten. Το εισιτήριο κράτησης θέσης. Το εισιτήριο κράτησης θέσης. Timeplanen, timeplanen. Το χρονοδιάγραμμα, το πρόγραμμα. Το χρονοδιάγραμμα, το πρόγραμμα. Det første toget. Το πρώτο τρένο. Το πρώτο τρένο. Det andre toget. Το δεύτερο τρένο. Το δεύτερο τρένο. Neste tog. Το επόμενο τρένο. Το επόμενο τρένο. Det siste toget. Το τελευταίο τρένο. Το τελευταίο τρένο. Pengene. Τα χρήματα. Τα χρήματα. Banken. Η τράπεζα. Η τράπεζα. Hvor er banken? Πού είναι η τράπεζα? Πού είναι η τράπεζα? Valutavekslingskontoret. Το γραφείο ανταλλαγής νομισμάτων. Το γραφείο ανταλλαγής νομισμάτων. Jeg vil bytte litt penger. Θα ήθελα να αλλάξω κάποια χρήματα. Θα ήθελα να αλλάξω κάποια χρήματα. Å kjøpe. Για να αγοράσω. Για να αγοράσω. Jeg vil kjøpe euro. Θα ήθελα να αγοράσω ευρώ. Θα ήθελα να αγοράσω ευρώ. Valutakursen. Η συναλλαγματική ισοτιμία. Η συναλλαγματική ισοτιμία. Hva er valutakursen? Hvordan er valutakursen? Ποια είναι η συναλλαγματική ισοτιμία? Πώς είναι η συναλλαγματική ισοτιμία? Ποια είναι η συναλλαγματική ισοτιμία? Πώς είναι η συναλλαγματική ισοτιμία? Jeg vil ha et bedre rom. Θα ήθελα ένα καλύτερο δωμάτιο. Θα ήθελα ένα καλύτερο δωμάτιο. Jeg vil ha et rom med bad. Θα ήθελα ένα δωμάτιο με μπάνιο. Θα ήθελα ένα δωμάτιο με μπάνιο. Hvor mye koster det? Πόσο κοστίζει? Πόσο κοστίζει? Veldig dyrt. Πολύ ακριβό. Πολύ ακριβό. Det er for dyrt. Είναι πολύ ακριβό. Είναι πολύ ακριβό. Har du et billigere rom? Έχετε φθηνότερο δωμάτιο. Έχετε φθηνότερο δωμάτιο. Har du nøkkelen? Έχετε το κλειδί. Έχετε το κλειδί. Det fungerer. Δουλεύει. Δουλεύει. Det fungerer ikke. Δεν λειτουργεί. Δεν λειτουργεί. Dusjen er ødelagt. Το ντους είναι σπασμένο. Το ντους είναι σπασμένο. Jeg vil gjerne reservere. Jeg vil reservere et rom. Θα ήθελα να κάνω μια κράτηση. Θα ήθελα να κάνω κράτηση δωματίου. Θα ήθελα να κάνω μια κράτηση. Θα ήθελα να κάνω κράτηση δωματίου. Til høyre. Δεξιά. Δεξιά. Til venstre. Αριστερά. Αριστερά. Ta til høyre, eller gå til høyre. Στρίψε δεξιά ή πηγαίνετε δεξιά. Στρίψε δεξιά ή πηγαίνετε δεξιά. Snu til venstre. Στρίψε αριστερά. Στρίψε αριστερά. Rett frem. Ευθεία. Ευθεία. Hjørne. Η γωνία. Η γωνία.
Rundt hjørnet. Στη γωνία. Στη γωνία. Gaten. Ο δρόμος. Ο δρόμος. penguinaudiobook.com Fem. Den andre siden av gaten. Την άλλη πλευρά του δρόμου. Την άλλη πλευρά του δρόμου. Enden av gaten. Το τέλος του δρόμου. Το τέλος του δρόμου. Så langt som til banken. Ως προς την τράπεζα. Ως προς την τράπεζα. Så langt som til hjørnet. Ως τη γωνία. Ως τη γωνία. Til enden av gaten. Μέχρι το τέλος του δρόμου. Μέχρι το τέλος του δρόμου. For hvor mange personer? Για πόσα άτομα? Για πόσα άτομα? Jeg vil ha et bord for to. Θα ήθελα ένα τραπέζι για 2. Θα ήθελα ένα τραπέζι για 2. Jeg vil gjerne ha dette bordet. Θα ήθελα αυτό το τραπέζι. Θα ήθελα αυτό το τραπέζι. Jeg vil gjerne ha den der borte. Θα το ήθελα εκεί. Θα το ήθελα εκεί. Et annet bord. Άλλο τραπέζι. Άλλο τραπέζι. Har du et annet bord? Έχετε άλλο τραπέζι? Έχετε άλλο τραπέζι? Vinduet. Το παράθυρο. Το παράθυρο. I nærheten av vinduet, eller i nærheten av vinduet. Κοντά στο παράθυρο. Ή κοντά στο παράθυρο. Κοντά στο παράθυρο ή κοντά στο παράθυρο. Menyen takk. Το μενού παρακαλώ. Το μενού παρακαλώ. Regningen takk. Τον λογαριασμό παρακαλώ. Τον λογαριασμό παρακαλώ. Inkludert. Περιλαμβάνεται. Περιλαμβάνεται. Er tjenesten inkludert? Περιλαμβάνεται η υπηρεσία. Περιλαμβάνεται η υπηρεσία. Jeg vil gjerne betale. Θα ήθελα να πληρώσω. Παρακαλώ. Θα ήθελα να πληρώσω, παρακαλώ. To kaffe, vær så snill. 2 καφέδες. Παρακαλώ. 2 καφέδες, παρακαλώ. Vil du ha dessert? Θα ήθελες ένα επιδόρπιο? Θα ήθελες ένα επιδόρπιο? Hvor mye koster denne? Πόσο κοστίζει αυτό? Πόσο κοστίζει αυτό? Jeg vil ha noe billigere. Θα ήθελα κάτι φθηνότερο. Θα ήθελα κάτι φθηνότερο. Jeg vil gjerne ha noe slikt. Θα ήθελα κάτι τέτοιο. Θα ήθελα κάτι τέτοιο. Jeg leter etter. Ψάχνω για. Ψάχνω για. Nei, ikke sånn. Όχι, όχι έτσι. Όχι, όχι έτσι. Mange takk. Πολλά ευχαριστώ. Πολλά ευχαριστώ. Vær så god. Παρακαλώ. Παρακαλώ. I år. Αυτή την χρονιά. Αυτή την χρονιά. Neste år. Του χρόνου. Του χρόνου. I fjor. Πέρυσι. Πέρυσι. Om 2 dager. Σε 2 μέρες. Σε 2 μέρες.
Innen 2 dager. Εντός 2 ημερών. Εντός 2 ημερών. For 2 dager siden. Πριν από 2 ημέρες. Πριν από 2 ημέρες. 2 ganger. 2 φορές. 2 φορές. 3 ganger. 3 φορές. 3 φορές. 1 gang til. Άλλη μια φορά. Άλλη μια φορά. 1 gang til. Πάλι. Πάλι. I tide. Στην ώρα. Στην ώρα. penguinaudiobook.com Hvor sent det? Πόσο αργά είναι. Πόσο αργά είναι? Klokka 8 klokken 8. 8 η ώρα. 8 η ώρα. Klokka rett. Klokken rett. Είναι 1 η ώρα. Είναι 1 η ώρα. Klokken 8. Det 8. Είναι 8 η ώρα. Είναι 8 η ώρα. Kvart over 8. 8 και 4. 8 και 4. 8 timer og 15 minutter. 8 ώρες και 15 λεπτά. 8 ώρες και 15 λεπτά. Halv 8. Halv 9. 8 και μισή. 9 και μισή. 8 και μισή. 9 και μισή. Kvart på 9. 1 τέταρτο έως 9. 1 τέταρτο έως 9. 8 timer og 50 minutter. 8 ώρες και 50 λεπτά. 8 ώρες και 50 λεπτά. 10 minutter til 9. 10 λεπτά έως 9. 10 λεπτά έως 9. 8 om morgenen. 8 η ώρα το πρωί. 8 η ώρα το πρωί. 4 på ettermiddagen. 4 η ώρα το απόγευμα. 4 η ώρα το απόγευμα. 8 om natten. 8:00 om natten. 8 το βράδυ. 8 το βράδυ. Hvem? Ο οποίος. Ο οποίος. Hvem er det? Ποιος είναι. Ποιος είναι? Hva? Τι. Τι? Hva er det? Τι είναι αυτό. Τι είναι αυτό? Hva er dette? Hva er det? Τι είναι αυτό. Τι είναι αυτό. Τι είναι αυτό? Τι είναι αυτό? Hva er det der borte? Τι είναι εκεί. Τι είναι εκεί? Hva sa du? Τι είπες. Τι είπες? Hva sa du? Hva var det du sa? Τι είπες. Τι έλεγες. Τι είπες? Τι έλεγες? Når? Πότε. Πότε? Når går toget? Πότε αναχωρεί το τρένο. Πότε αναχωρεί το τρένο? Hvor? Όπου. Όπου? Hvor er T-banen? Πού είναι το μετρό. Πού είναι το μετρό? Hvilken? Οι οποίες. Οι οποίες. Hvilken buss går til Hamburg? Ποιο λεωφορείο ταξιδεύει για Αμβούργο. Ποιο λεωφορείο ταξιδεύει για Αμβούργο? Hvorfor? Γιατί. Γιατί? Hvorfor ikke? Γιατί όχι. Γιατί όχι? Hvordan? Πώς. Πώς? Hvordan går det? Hvordan går det? Πώς πάει. Πώς πάει. Πώς πάει? Πώς πάει? Hvordan har du det? Πώς είσαι. Πώς είσαι? Hvor mye? Πόσο. Πόσο? Hvor mange? Πόσα. Πόσα? Hvor mange kilometer? Πόσα χιλιόμετρα. Πόσα χιλιόμετρα? Hvor langt? Πόσο μακριά. Πόσο μακριά?
Vil du ha? Θέλεις. Θέλεις. Har du lyst på? Θα ήθελες. Θα ήθελες. penguinaudiobook.com Jeg snakker tysk. Μιλάω γερμανικά. Μιλάω γερμανικά. Jeg snakker ikke spansk. Δεν μιλάω ισπανικά. Δεν μιλάω ισπανικά. Snakker du spansk? Μιλάς ισπανικά. Μιλάς ισπανικά. Litt. Λίγο. Λίγο. Fra her til der. Από εδώ εκεί. Από εδώ εκεί. På jernbanestasjonen. Στο σιδηροδρομικό σταθμό. Στο σιδηροδρομικό σταθμό. På plattformen. Στην πλατφόρμα. Στην πλατφόρμα. I toget. Στο τρένο. Στο τρένο. Jeg studerer. Jeg lærer. Μαθαίνω. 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 Jeg studerer. Jeg tar hovedfag. Σπουδάζω. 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 Jeg går. Jeg drar. Πηγαίνω. Φεύγω. Πηγαίνω. Φεύγω. Stoppe. Να σταματήσει. Να σταματήσει. Stopp her. Σταμάτα εδώ. Σταμάτα εδώ. Det er greit. Είναι εντάξει. Είναι εντάξει. Jeg kan. Jeg klarer å. Εγώ μπορώ. Είμαι ικανός να. Εγώ μπορώ. Είμαι ικανός να. Kan jeg. Μπορώ. Μπορώ. Kan jeg. Μαΐου έχω. Μαΐου έχω. Kan jeg få. Μπορώ να έχω. Μπορώ να έχω. Å bli kalt. Να λέγεται. Να λέγεται. Jeg heter. Jeg heter. Το όνομά μου είναι. Εγώ καλούμαι. Το όνομά μου είναι. Εγώ καλούμαι. Fra hvilket land? Από ποια χώρα. Από ποια χώρα. Fra hvilket land kommer du? Από ποια χώρα κατάγεσαι. Από ποια χώρα κατάγεσαι. Jeg kommer. Έρχομαι. Έρχομαι. Jeg kommer fra USA. Κατάγομαι από τις Ηνωμένες Πολιτείες. Κατάγομαι από τις Ηνωμένες Πολιτείες. Det er. Υπάρχει. Υπάρχουν. Δίνει. Υπάρχει. Υπάρχουν. Δίνει. Det var å gi. Υπήρχε. Υπήρχε. Έδινε. Υπήρχε. Υπήρχε. Έδινε. Jeg elsker. Αγαπώ. Αγαπώ. Jeg liker. Μου αρέσει. Μου αρέσει. Liker du? Σου αρέσει. Σου αρέσει. Unnskyld meg. Με συγχωρείς. Με συγχωρείς. Unnskyld meg. Με συγχωρείτε. Με συγχωρείτε. Jeg har. Έχω. Έχω. Selvfølgelig. Φυσικά. Φυσικά. Sikkert. Σίγουρα. Σίγουρα. Har du en engelsk meny? Έχετε αγγλικό μενού. Έχετε αγγλικό μενού. La oss gå. Πάμε. Πάμε. Hvordan sier man? Πώς λέει κανείς. Πώς λέει κανείς. Merk følgende. Προσοχή. Προσοχή. penguinaudiobook.com Gjenta det. Παρακαλώ επαναλάβετε το. Παρακαλώ επαναλάβετε το. Jeg ønsker. Θέλω. Θέλω. Jeg vil ikke.
Δεν θέλω. Δεν θέλω. Jeg vil ikke gå. Δεν θέλω να πάω. Δεν θέλω να πάω. Jeg vil ikke ha en bok. Jeg vil ikke ha noen bok. Δεν θέλω βιβλίο. Δεν θέλω κανένα βιβλίο. Δεν θέλω βιβλίο. Δεν θέλω κανένα βιβλίο. Jeg vil gjerne. Θα ήθελα. Θα ήθελα. Jeg vil ikke likt. Δεν θα ήθελα. Δεν θα ήθελα. Jeg vil ikke reise. Δεν θα ήθελα να ταξιδέψω. Δεν θα ήθελα να ταξιδέψω. Jeg vil ikke like dessert. Δεν θα ήθελα επιδόρπιο. Δεν θα ήθελα επιδόρπιο. Jeg har. Έχω. Έχω. Jeg har ikke, eller, jeg har ingen. Δεν έχω ή δεν έχω. Δεν έχω ή δεν έχω. Det er. Είναι. Είναι. Det er ikke. Δεν είναι. Δεν είναι. Du har. Έχεις. Έχεις. Du har ikke, eller, du har ingen. Δεν έχετε ή δεν έχετε. Δεν έχετε ή δεν έχετε. Jeg vet. Ξέρω. Ξέρω. Jeg vet ikke. Δεν γνωρίζω. Δεν γνωρίζω. Jeg forstår. Καταλαβαίνω. Καταλαβαίνω. Jeg forstår ikke. Δεν καταλαβαίνω. Δεν καταλαβαίνω. Jeg snakker engelsk. Μιλάω αγγλικά. Μιλάω αγγλικά. Jeg snakker ikke spansk. Δεν μιλάω ισπανικά. Δεν μιλάω ισπανικά. Jeg liker. Μου αρέσει. Μου αρέσει. Jeg liker ikke. Δεν μου αρέσει. Δεν μου αρέσει. Det er. Υπάρχουν. Υπάρχουν. Det er ikke, det ikke. Δεν υπάρχει. Δεν υπάρχει. Skjønnhetssalongen. Το σαλόνι ομορφιάς. Το σαλόνι ομορφιάς. Han er stor. Είναι μεγάλος. Είναι μεγάλος. Er han stor? Είναι μεγάλος. Είναι μεγάλος. Er det stort? Είναι μεγάλο. Είναι μεγάλο. Du har en bil. Έχεις αυτοκίνητο. Έχεις αυτοκίνητο. Har du en bil? Έχετε ένα αυτοκίνητο. Έχετε ένα αυτοκίνητο. Toget er på stasjon. Το τρένο βρίσκεται στο σταθμό. Το τρένο βρίσκεται στο σταθμό. Er toget på stasjon? Είναι το τρένο στο σταθμό. Είναι το τρένο στο σταθμό. Du forstår. Καταλαβαίνεις. Καταλαβαίνεις. Forstår du? Καταλαβαίνεις. Καταλαβαίνεις. Det er for stor. Είναι πολύ μεγάλο. Είναι πολύ μεγάλο. Er det for stort? Είναι πολύ μεγάλο. Είναι πολύ μεγάλο. Det er. Υπάρχουν. Υπάρχουν. penguinaudiobook.com Ni. Er det langt herfra? Είναι μακριά από εδώ. Είναι μακριά από εδώ. Du vil. Θέλεις. Θέλεις. Vil du ha? Θέλεις. Θέλεις. Det er. Είναι. Είναι. Er det. Είναι. Είναι. Hva er det? Τι είναι αυτό? Τι είναι αυτό? Det er et rom med dusj. Υπάρχει ένα δωμάτιο με ντους. Υπάρχει ένα δωμάτιο με ντους. Er det et rom med dusj? Υπάρχει δωμάτιο με ντους. Υπάρχει δωμάτιο με ντους. Jeg må. Πρέπει.
Πρέπει. Πρέπει. Jeg må kjøpe. Πρέπει να αγοράσω. Πρέπει να αγοράσω. Jeg må kjøpe billett for å reise. Πρέπει να αγοράσω εισιτήριο για να ταξιδέψω. Πρέπει να αγοράσω εισιτήριο για να ταξιδέψω. Jeg burde. Πρέπει. Πρέπει. Hvor gammel er du? Πόσο χρονών είσαι? Πόσο χρονών είσαι? Hvor bor du? Πού μένεις? Πού μένεις? Vis meg. Vis det til meg. Δείξε μου. Δείξε μου το. Δείξε μου το. Ro ned. Κόψτε ταχύτητα. Κόψτε ταχύτητα. Jeg vil gå. Θέλω να φύγω. Θέλω να φύγω. Har du noe annet? Έχετε κάτι άλλο? Έχετε κάτι άλλο? Det motsatte av stort. Το αντίθετο του μεγάλου. Το αντίθετο του μεγάλου. Jeg kjenner ikke ordet. Δεν ξέρω τη λέξη. Δεν ξέρω τι λέξη. Det betyr. Αυτό σημαίνει. Αυτό σημαίνει. Betyr det. Αυτό σημαίνει. Αυτό σημαίνει. Hva betyr det? Τι σημαίνει αυτό? Τι σημαίνει αυτό? Hva heter det? Hvordan kalles det? Πώς λέγεται αυτό? Πώς λέγεται αυτό? Πώς λέγεται αυτό? Πώς λέγεται αυτό? Hvordan sier man vær så snill på tysk? Πώς λέει κάποιος παρακαλώ στα γερμανικά? Πώς λέει κάποιος παρακαλώ στα γερμανικά? Jeg trenger. Χρειάζομαι. Χρειάζομαι. Hvor er kofferten til Michael? Πού είναι η βαλίτσα του Μάικελ? Πού είναι η βαλίτσα του Μάικο? Veldig bra. Πολύ καλά. Πολύ καλά. Selvfølgelig, det er klart. Φυσικά. Είναι σαφές. Φυσικά, είναι σαφές. OK. Εντάξει. Εντάξει. OK, ikke noe problem. Εντάξει, κανένα πρόβλημα. Εντάξει, κανένα πρόβλημα. Ikke verst. Δεν είναι κακό. Δεν είναι κακό. Det er ikke dårlig. Δεν είναι κακό. Δεν είναι κακό. Det er bra. Είναι καλό. Είναι καλό. Jeg er sulten. Πεινάω. Πεινάω. Jeg er tørst. Διψάω. Διψάω. Jeg er heit. Είμαι ζεστός. Είμαι ζεστός. Jeg er kald. Κρυώνω. Κρυώνω. penguinaudiobook.com Jeg er trøtt. Είμαι κουρασμένος. Είμαι κουρασμένος. Det er fint vær. Det er nydelig vær. Είναι καλός ο καιρός. Είναι όμορφος ο καιρός. Είναι καλός ο καιρός. Είναι όμορφος ο καιρός. Det er kaldt. Κάνει κρύο. Κάνει κρύο. Det er varmt. Είναι ζεστό. Είναι ζεστό. Det er kuldt. Είναι δροσερό. Είναι δροσερό. Det er sol. Έχει λιακάδα. Έχει λιακάδα. Det blåser. Έχει αέρα. Έχει αέρα. Unnskyld meg, når går neste tog til Madrid? Με συγχωρείτε, παρακαλώ, πότε φεύγει το επόμενο τρένο για τη Μαδρίτη? Με συγχωρείτε, παρακαλώ, πότε φεύγει το επόμενο τρένο για τη Μαδρίτη? Toget går om 10 minutter. Το τρένο φεύγει σε 10 λεπτά. Το τρένο φεύγει σε 10 λεπτά. Det går klokken 10 om morgenen. Φεύγει στις 10 το πρωί.
Φεύγει στις 10 το πρωί. Hvor mye koster en billett? Πόσο κοστίζει ένα εισιτήριο? Πόσο κοστίζει ένα εισιτήριο? Første eller andre klasse? Πρώτη δεύτερη τάξη. Πρώτη ή δεύτερη τάξη. Andre klasse, vær så snill. Δεύτερη κατηγορία. Παρακαλώ. Δεύτερη κατηγορία, παρακαλώ. Det er 200 euro, det gir 200 euro. Είναι 200 ευρώ. Αυτό κάνει 200 ευρώ. Είναι 200 ευρώ, αυτό κάνει 200 ευρώ. I morgen klokken 10, eller, han vil gjerne ha billett til toget til Paris. Αύριο στις 10 το πρωί. Ή θα ήθελα ένα εισιτήριο για το τρένο για το Παρίσι. Αύριο στις 10 το πρωί, ή θα ήθελε ένα εισιτήριο για το τρένο για το Παρίσι. Unnskyld meg, hvor er bussen til stranden, eller, fra, hvor går bussen til stranden? Με συγχωρείτε, παρακαλώ, πού είναι το λεωφορείο για την παραλία, ή από πού αναχωρεί το λεωφορείο για την παραλία. Με συγχωρείτε, παρακαλώ, που είναι το λεωφορείο για την παραλία, ή από πού αναχωρεί το λεωφορείο για την παραλία. Der borte, til venstre. Εκεί, στα αριστερά. Εκεί, στα αριστερά. Hvilken? Det er mange. Πιο πολλά. Υπάρχουν πολλά. Πιο απ' όλα, υπάρχουν πολλά. Det er nummer 5. Είναι ο αριθμός 5. Είναι ο αριθμός 5. Tusen takk. Ευχαριστώ πολύ. Ευχαριστώ πολύ. Går denne bussen til stranden? Αυτό το λεωφορείο πηγαίνει στην παραλία. Αυτό το λεωφορείο πηγαίνει στην παραλία. Nei, tallet 5 går til stranden. Όχι, ο αριθμός 5 πηγαίνει στην παραλία. Όχι, ο αριθμός 5 πηγαίνει στην παραλία. Når går den siste bussen til stranden? Τι ώρα αναχωρεί το τελευταίο λεωφορείο για την παραλία? Τι ώρα αναχωρεί το τελευταίο λεωφορείο για την παραλία? Den siste bussen går klokken 5:20. Το τελευταίο λεωφορείο φεύγει στις 5:20 η ώρα. Το τελευταίο λεωφορείο φεύγει στις 5:20 η ώρα. Unnskyld meg, hvor er nærmeste bank? Με συγχωρείτε, παρακαλώ, πού είναι η πλησιέστερη τράπεζα? Με συγχωρείτε, παρακαλώ, που είναι η πλησιέστερη τράπεζα? Hva trenger du? Τι χρειάζεσαι? Τι χρειάζεσαι? Jeg vil bytte litt penger. Θα ήθελα να αλλάξω κάποια χρήματα. Θα ήθελα να αλλάξω κάποια χρήματα. Det er en bank på den andre siden av gaten, til høyre. Υπάρχει μια τράπεζα στην άλλη πλευρά του δρόμου, στα δεξιά. Υπάρχει μια τράπεζα στην άλλη πλευρά του δρόμου, στα δεξιά. Hva er valutakursen i dag? Ποια είναι η συναλλαγματική ισοτιμία σήμερα? Ποια είναι η συναλλαγματική ισοτιμία σήμερα? Det er $1,22 per euro. Είναι 1,22 δολάρια το ευρώ. Είναι 1,22 δολάρια το ευρώ. Jeg vil kjøpe euro. Θα ήθελα να αγοράσω ευρώ. Θα ήθελα να αγοράσω ευρώ. Hvor mange? Πόσα? Πόσα? Jeg vil bytte $100. Θα ήθελα να αλλάξω 100 δολάρια. Θα ήθελα να αλλάξω 100 δολάρια. Jeg vil også gjerne ha noen mynter. Θα ήθελα επίσης μερικά νομίσματα, παρακαλώ. Θα ήθελα επίσης μερικά νομίσματα, παρακαλώ. Der er du. Εδώ είσαι. Εδώ είσαι. Tusen takk. Ευχαριστώ πολύ. Ευχαριστώ πολύ. Unnskyld meg, har du fortsatt rom å leie? Unnskyld meg, har du fortsatt ledige rom? Με συγχωρείτε,
Παρακαλώ, έχετε ακόμα δωμάτια για ενοικίαση? Με συγχωρείτε, παρακαλώ, έχετε ακόμα δωρεάν δωμάτια? Με συγχωρείτε, παρακαλώ, έχετε ακόμα δωμάτια για ενοικίαση? Με συγχωρείτε, παρακαλώ, έχετε ακόμα δωρεάν δωμάτια? Ja, selvfølgelig. Ναι, φυσικά. Ναι, φυσικά.